호호영미 여기서 말하는 오는 감탄사 오예요 그러니까 오 하고 너무 정확하게 하지 말고 오자를 살짝 호에 가까이 호호영미 시작 호호영미 오 할 때도 강정을 집어넣고 손을 살짝 집어넣고 내 사랑 호호영미 시작 내 사랑 호호영미 그러면 여러분의 영원한 사랑 강사 듣고요 광호 그럼 제 이름을 넣어서 한번 시작 내 사랑 호호 광호 감사합니다 이거를 오늘 집에 와서 여러분에게 남편에게 써주시면 돼요 자 여러분 한번 물어볼게요 아버님이 여러분보다 나이가 많으신 분 단 한 살에도 자 그러면 오늘 가셔가지고 여러분 사랑한 남편이 이름을 부르지 마시고 오빠를 부르세요 내 사랑 호호 오빠 이랬을 때 아버님 반응이 어떻게 나올까요 뭐 미쳤냐는 거 미쳤냐는 거 미쳤냐는 거 아이고 뭐 더이 더이 뭐 더이 먹었냐고 물어보더라도 어머님들은 가끔씩 한번 써주시면 좋아요 왜요? 가끔 여러분이 알고 있는 것처럼 남자는 나이를 조금 드실수록 어린애스러워지니까 오빠라는 소리도 한번 칭호해 주시면 좋고요 자 하나 둘 셋 넷 내 사랑 호호 영미 자 잘했습니다 자 그 다음 갑니다 돌아와줘 영미 돌아와줘 영미 돌아와줘 영미 와이다 강정 돌아와줘 영미 돌아와줘 영미 자 여기까지 한번 해보겠습니다 준비 하나 둘 셋 넷 여러분 하나 둘 셋 넷 내 사랑 호호 영미 돌아와줘 영미 자 그 다음에 가사 갑니다 들어보세요 내 마음 날 타버리기 전에 오네 사랑 내 마음 시작 내 마음 시작 내 마음 자 그 다음에 잡으세요 내 마음 이 다 자는 거의 없다고 생각하고 살짝 내 마음 다 가고 다 가고 시작 다 가고 다 가고 다 가고 아 이게 어? 다 타버리기 전에인데 이 가사는 다 타버리기 전에 다 타버리기 전에 시작 다 타버리기 전에 시작 다 타버리기 전에 오 내 사랑 시작 오 내 사랑 자 아버지 다 타버리기 전에 시작 다 타버리기 전에 오 내 사랑 자 여기까지 중요한 것입니다 자 다시 가보겠습니다 자 다시 가보겠습니다 손 들으세요 둘 하나 둘 하나 둘 하나 둘 하나 둘 셋 넷 내 사랑 호호 영미 네 돌아와줘 영미 자 손 한번 들어보겠습니다 자 하나 둘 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 둘이 걸었던 이 바닷가에 갈래기 많은 슬피문데 자 다시 한번 가보겠습니다 하나 둘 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 자 여기까지 다시 한번 가보겠습니다 준비 자 앞에 보세요 준비 하나 둘 하나 둘 거친 바닥에 조각대 하나 내 마음처럼 헐렸떠가네 한 번 둘이 걸었던 이 바닷가에 갈매기만 자 여기는 갈매기만이라고 되어 있지만 사실 이 글자가 맞는 거예요 갈매기만이 시작 갈매기만이 자 그 다음에 슬피 우는데 시작 슬피 우는데 자 여기까지 한 번 더 가보겠습니다 앞에 둘 하나 둘 셋 거친 바다에 조각대 하나 내 마음처럼 홀로 떠나네 둘 셋 바닷가에 갈매기만 바닷가에 갈매기만 슬피 우는데 두 편 선전으로 그댈 불러보지만 부딪히는 파도에 사라져가고 둘 셋 하나 는 하나 설렘 하나 넌 내 마음은 아직도 그대 너네 내 사랑 오 영님 돌아와줘 영님 내 모습은 점점 지쳐가는데 내 사랑 오 영님 어서 내게로 와 내 마음 다 타버리기 전에 내 사랑 왼쪽으로 넘어가고 있습니다. 수평선 저 너머로 수평선 저 너머로 수평선 저 너머로 여러분들 따라해봅시다. 수평선 저 너머로 고개를 계속 숨기면 그때부터 어렵다는 표현 고개를 조금 올리기 시작 수평선 저 너머로 그대 불러보지 마시다 그대 불러보지 마 자 갑니다. 준비 수평선 저 너머로 그대 불러보지 마 자 그 다음에 역할 갑니다. 부딪히는 부딪히는 파도에 부딪히는 파도에 시작 부딪히는 파도에 사라져가고 시작 사라져가고 하나 둘 셋 넷 사라져가고 자 여기까지 다시 한번 준비 하나 둘 하나 둘 셋 넷 수평선 저 너머로 그대 불러보지 마 부딪히는 파도에 사라져가고 한 번 더 반복 다시 돌아온다던 그 사람 약속 잊었나 그 사람 약속 잊었나 시작 그 사람 약속 잊었나 자 그 다음에 여기서 잘 들으세요 내 맘은 시작 내 맘은 아직도 시작 내 맘은 아직도 시작 내 맘은 아직도 그대론데 시작 그대론데 내 맘은 시작 내 맘은 아직도 그대 내 맘은 아직도 그대론데 그대론데 바로 붙여주세요 내 맘은 하나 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 내 맘은 아직도 그대론데 내 사랑 호호 영미 돌아와줘 영미 내 모습은 점점 지쳐가는데 내 사랑 호호 영미 어서 내게로 와 내 맘은 다 타버린 기절에 오 내 사랑 감성해 주십시오